นี่พี่น้อง หลายหมู่ หลายหมู่ครับ ครับ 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 พี่น้อง ครับ ตัวเลยครับนี่ ดอกงามอีหลีครับผม เนาะ ดอกนี้โพดโพเลยครับพี่ ครับผม สวัสดีพ่อแม่พี่น้อง สวัสดีคนดูทุกๆท่าน ครับ วันนี้ก็มาพ้อกันในวันที่ 22 พฤษภาคม 2566 เนาะครับ ก็เป็นเช้าวันจันทร์เนาะครับพี่น้องเนาะ มื้อนี้ก็มาพบมาพ้อกันในช่วงบ่ายๆเนาะครับพี่น้อง ครับ พอดีเก็บขี้ยางแล้วเนาะครับเนาะ ก็เลยขึ้นมาส่องเบิ่งเห็ดเนาะครับพี่น้องเนาะ ว่าสิออกบ่เนาะครับ เป็นป่าเห็ดภูบ้านบกเนาะครับพี่น้อง ก็ฮ่องแถลงครับผม ครับ ก็ไปลุ้นไปชมนำกันเนาะครับเนาะ ว่าสิได้เห็ดอิหยังเนาะครับพี่น้องเนาะ ครับผม มาเห็ด เอามาให้เห็ด เอาเนาะ ดอกงามๆเลย คิดว่าน่าสิเป็นเห็ดแดงก่อบ่ เห็ดหยัง แต่ว่าบ่แม่นเห็ดแดงก่อดอก คิดนั่นล่ะ อ๋อ ใช่ เห็ดก่อ ครับ เห็ดก่อพี่น้องเอ้ย งามเลยครับ เอาขวดนี้เลย เห็ดก่อพี่น้อง โอ้ย ดอกงามๆ อวบๆเลยครับ ดอกตูมๆเลยครับ เห็ดก่อพี่น้อง เห็ดก่อ ป๊าด พี่น้อง นี่นะครับนี่ โอ้ มีแต่ดอกนี่ครับ ดอกน้อยดอกใหญ่เลยพี่น้อง ตาอ่อนซ้อน เข้ามาใกล้ๆแน่ นี่เฮ้ย ดอกนี้ครับพี่น้องนี่ เห็ดก่อเลยพี่น้องเลย ก่อครับ เห็ดก่อ ดอกน้อยๆก็เอาเลยล่ะครับ ตัวนี้ เห็ดก่องามเลยพี่น้อง พี่น้อง ออกมาพี้ครับ ออกย้ายมาพี้เลย โอ้ ออกย้ายมาขนาดเลยพี่น้อง ดอกนี้ก็พอได้อยู่เด้อครับนี่ เคลียร์เบิ่งเนาะพี่น้องเนาะ นี่พี่น้องดอกหนึ่งครับ โอ้ย กำลังฮู้ซื่อพี่น้อง องค์นกครับ องค์นก เห็ดองค์นกเด้อครับพี่น้องนี่เด้อ อันนี้จุ่มมันครับ เอ้า ได้เคลียร์แล้วก็เอาแล้วครับ ย่างบ่เห็นครับพี่น้อง เหยียบเลยเนาะครับเนาะ มุนอะยะเลยครับผม เหยียบคักเหยียบแน่พี่น้องเอ้ย ฝนก็ตกครับพี่น้อง เสียงฝนหึ่มๆมาแล้วครับบาดนี้ สิได้ถ่ายบ่น้อครับ ได้หลายเติบแล้วครับพี่น้อง ตาใหญ่ๆเกือบเต็มครับนี่ นี่เห็ดองค์นกเนาะครับพี่น้องเนาะ ดอกงามๆเด้อครับนี่ นี่ครับพี่น้อง สองไข่ครับผม เห็ดละโงกสองไข่เนาะครับเนาะ งามๆเลยครับผม เห็ดแดงครับพี่น้อง อยู่ใกล้ๆกันเนาะครับเนาะ นี่ครับ เห็ดแดงครับ ทั้งเห็ดละโงกเลยครับพี่น้อง เห็ดแดงครับผม โอ้ย ฝนตกพี่น้อง ถ่ายคลิปก็บ่ได้ถ่ายเนาะครับเนาะ เห็ดแดงดอกงามครับพี่น้อง ฝนก็ตกห่ำครับ โอ้ จังเป็นจังครับผม โอ้ อันนี้แดงก่อเด้อนี่ เห็ดแดงก่อเด้อนี่พ่อ มันแดงธรรมดาเด้อครับพี่น้อง อันนี้แดงก่อเด้อครับนี่ ดอกมันจะแข็งๆกว่ากันพี่น้อง อ่ะ ฝนตกห่ำแล้วครับ บาดนี้พี่น้องเอ้ย พากันเลาะย่างมาเรื่อยๆเนาะครับเนาะ ฝนแฮงคักครับมื้อนี้ ไปๆครับ ไปลุ้นนำกันครับ ก็มีหลายช็อตบ่ได้ถ่ายให้พี่น้องเบิ่งเนาะ ครับ ครับ ลุ้นว่าสิได้อีกหลายปานใดเนาะครับพี่น้อง หมานครับผม โอ้ หมานแล้วครับพี่น้อง บาดนี้ ตัวของแท้แล้วครับบาดนี้ เห็ดละโงกครับพี่น้อง เห็ดละโงก ป๊าด สุดยอดเลยครับพี่น้อง ดอกบักใหญ่ๆ เลยพี่น้อง ป๊าด ก็มาใกล้ๆ นะ ให้พี่น้องเพิ่นเบิ่งใกล้ๆ นะครับ ละโงกขาวเด้อพี่น้องนี่ ป๊าด ดอกใหญ่ดอกงามแฮงพี่น้อง เบิ่งครับนี่ ส่ำกำปั้นผมเลยครับนี่ ดอกใหญ่กว่ากำปั้นก็มีพี่น้อง เบิ่งครับนี่ นี่ครับ เอ้ย หมานคัก หมานคักครับพี่น้อง บาดนี้ มาหมานยามค่ำเนาะครับ ฝนตกค่ำแล้วก็หมานครับบาดนี้ โอ้ย คุ้มค่าครับพี่น้อง อ่ะ มาเบิ่งดอกใหญ่เด้อพี่น้อง บาดนี้ เบิ่งกำปั้นผมโลดพี่น้อง เบิ่งนี่ ป๊าด ยับออกอีกให้พี่น้องเห็นชัดๆ ครับ ครับพี่น้อง บาดนี้ เด็ดอีหลีพี่น้องเอ้ย โอ้ย หักซ้ำครับ นี่พี่น้อง เอ้ย หลายหมู่ หลายหมู่ครับ ดอกงามแฮงครับ ครับ ครับ ครับพี่น้อง ครับผม ดอกตูมๆ งามๆ เลยครับนี่ ดอกงามๆ พี่น้อง เอาบ่ เดี๋ยว เดี๋ยว หมอถ่าย อุ้ย มันๆ แล้วครับพี่น้อง มัน ดอกตูมเลยครับ เอา เต็มตาใหญ่เลยพี่น้องเลย เห็ดละโงกขาวเด้อครับ นี่แหละครับพี่น้อง เกือบเต็มกระตาครับผม ผลงานเนาะ โอ้ย สุดยอด สุดยอดครับ งาม งาม งามครับ ดอกเฒ่าแฮงพี่น้องครับ แต่ว่าดอกใหญ่ขนาดเลย มานี่ นี่ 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 ไข่บักใหญ่เลยครับนี่ สวยๆ ครับ ป๊าด เนาะ ดอกนี้โพดโพเลยครับพี่ อุ้ย โพดโพพี่น้องเอ้ย ไข่บักใหญ่เลย เกือบส่ำกำปั้นแล้วครับพี่น้องนี่ เบิ่งเนี่ยครับนี่ อุ้ย เห็ดละโงกเหลืองเนาะครับเนาะ เอ้ย บ่มีคนถ่ายให้พี่น้อง เฮ็ดจั่งใดครับ เป็นจั่งซี้ครับพี่น้อง มึงเนี่ย ป๊าด ดอกสมบูรณ์คักครับ เห็ดสามขาพี่น้องเคยเห็นบ่ครับ โอ้ ดอกใหญ่แฮงพี่น้องเอ้ย หมกแฮงขนาดเลยครับ เบิ่งฝนตกแฮงเลยครับพี่น้อง น้ำจนเต็มหนองเนาะครับเนาะ ได้ฮอดเห็ดปวกครับบาดนี้พี่น้อง มาฮอดเห็ดปวกเนาะครับเนาะ แต่ว่าอยากสิเหี่ยวๆ แน่แหละครับพี่น้อง ออกโดนเติบแล้ว ดอกหนึ่งพี่น้อง ครับ กำลังหอยเดือสิกินเนาะครับเนาะ เห็ดเผิ้งแดงครับพี่น้อง ดอกงามๆ เลย ตาอ่อนซ้อนคักครับ ดอกงามอีหลีครับผม อ๋อ ตอนซ้อนครับ พี่น้อง หมานคือเก่าครับพี่น้อง เห็ดละโงกครับ หมานอีกแล้ว หมกขาวครับผม หมานๆ พี่น้อง อู้ เห็ดละโงกงามอีกแล้วพี่น้อง ดอกงามๆ เลยครับ บ่น่าเชื่อสิเหลือตาคน ป๊าด งามๆ อุ้ย นี่พี่น้อง มันอยู่นี่อีกดอกหนึ่งครับนี่ ป๊าด ดอกงามๆ งามๆ พี่น้อง สวยๆ เลยครับ ดอกปิดท้ายพี่น้องเอ้ย ขี่รถมาพ้อพอดีครับผม งามๆ ครับ เห็ดละโงกเหลืองพี่น้อง อันนี้ก็เคลียร์ถืกครับ ดอกน้อยมันพี่น้อง เห็ดเผิ้งครับพี่น้อง ดอกปิดท้ายเนาะครับเนาะ เผิ้งทะลายครับ ครับผม พี่น้องก็ได้เวลากลับบ้านเนาะครับเนาะ ก็เดินทางมาก็ฮอดรถแล้วเนาะครับ บัดนี้ก็สิได้เมือแล้วเนาะครับพี่น้อง ก็เวลาก็ 4 โมงกว่าแล้วครับ ก็ฝนตกห่ำครับพี่น้อง บางช็อตบางมุมก็อาจสิบ่ได้ถ่ายให้พี่น้องเบิ่งเนาะครับเนาะ แต่ว่าก็มื้อนี้ก็หมานคือเก่าครับผม ครับ โอเคครับ ไว้เจอกันคลิปหน้าเนาะครับเนาะ ครับ ว่าจะไปป่าใดหมายใดเนาะครับพี่น้องเนาะ ครับ สำหรับคลิปนี้ก็หมานอยู่ดอกครับพี่น้อง นี่นะครับ ก็พอได้อยู่ครับ มีเห็ดละโงกเนาะครับ เต็มเลยพี่น้อง ครับ สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้องกดไลค์ กดซับสไครบ์ กดติดตามให้นำเด้อครับ ครับ เพื่อเป็นกำลังใจในการทำคลิปนะครับ ไว้เจอกันคลิปหน้าครับพี่น้อง ว่าสิไปป่าใดหมายใดภูใดเนาะครับเนาะ ครับ สำหรับคลิปนี้ก็ขอตัวลาพ่อแม่พี่น้องไปก่อนนะครับ สวัสดีครับ